Good morning เช้าวันอาทิตย์ที่สดใส ปกติแล้ววันหยุดเฮาต้องตื่นสายเด้ แต่ว่ามื้อนี้ตื่นแต่เช้าแฮง เบิ่งฟ้าบ่ทันได้แจ้งอยู่ บ่ทันได้ 6 โมง เดี๋ยวนี้ประมาณตี 5 ครึ่งค่ะ ตื่นขึ้นมาหยังล่ะหญิง มาเตรียมของ มื้อนี้เฮาสิขนเครื่องขนหยัง อันไปขายบิงซูนี่ล่ะ อยู่ในค่าย มื้อนี้เป็นวันเยี่ยมญาติ เขาก็สิมีทุกอาทิตย์นั่นล่ะ มีทุกอาทิตย์เลย แต่ว่าอาทิตย์ที่แล้วบ่ได้ไปแหม หาแต่ไปหาเลาะ อาทิตย์นี้เราก็เลยเตรียมการ ต้องไปแน่นอน เฮาต้องไปเอาเงิน เงิน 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 ท่องไว้ เมื่อยปานใดก็ต้องไป โอ้ย ขี้คร้านบ่ได้เด้ บ่ได้หยัง เฮาก็สิเอาขนมไปขายนำค่ะ เอาซุมเลซุมหยังนี่ล่ะ เอาไปบ่หลายดอก เพราะว่าอาทิตย์นี้เพิ่นบอกว่าน่าจะเป็นอาทิตย์สุดท้ายแล้ว แล้วหลังจากนั้นทหารเพิ่นก็สิแยกหน่วย เขาเอิ้นอิหยังล่ะ แยกไปนั่นล่ะ จำแนกจำหน่ายออกไป คนละหม่องคนละบ่อนไปจั่งซั้นน่ะนะ เฮาก็สิเอาไปอย่างละเล็กละน้อย บ่ได้เอาไปหลายน่ะนะ เพราะว่าซอมเบิ่งสถานการณ์แล้ว ญาติน่าสิมาน้อยมื้อนี้ ก็เลยเอาไปพอประมาณ ขี้คร้านขนกลับน่ะนะ บ่แม่นหยังดอก ถึงเวลาเฮาสิไปแล้ว ประมาณ 9 โมงเช้าแล้ว เดี๋ยวตอนนี้อาบน้ำแต่งตัวแต่งหยังเรียบร้อย น้ำหวอดน้ำหวานเฮาก็ส่งถิ่มไว้ตั้งแต่มื้อวานเด้อค่ะ โอ้ย ลูกค้าก็เข้าเรื่อยๆ เดี๋ยวเทิงอยากไปขายอยู่พุ้น เทิงห่วงร้านเจ้าของ อยากแยกร้านได้เด้เนาะ คือสิดี Good morning เช้าวันอาทิตย์ที่สดใส ปกติแล้ววันหยุดเฮาต้องตื่นสายเด้ แต่ว่ามื้อนี้ตื่นแต่เช้าแฮง เบิ่งฟ้าบ่ทันได้แจ้งอยู่ บ่ทันได้ 6 โมง เดี๋ยวนี้ประมาณตี 5 ครึ่งค่ะ ตื่นขึ้นมาหยังล่ะหญิง มาเตรียมของ มื้อนี้เฮาสิขนเครื่องขนหยัง อันไปขายบิงซูนี่ล่ะ อยู่ในค่าย มื้อนี้เป็นวันเยี่ยมญาติ เขาก็สิมีทุกอาทิตย์นั่นล่ะ มีทุกอาทิตย์เลย แต่ว่าอาทิตย์ที่แล้วบ่ได้ไปแหม หาแต่ไปหาเลาะ อาทิตย์นี้เราก็เลยเตรียมการ ต้องไปแน่นอน เฮาต้องไปเอาเงิน เงิน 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 ท่องไว้ เมื่อยปานใดก็ต้องไป โอ้ย ขี้คร้านบ่ได้เด้ บ่ได้หยัง เฮาก็สิเอาขนมไปขายนำค่ะ เอาซุมเลซุมหยังนี่ล่ะ เอาไปบ่หลายดอก เพราะว่าอาทิตย์นี้เพิ่นบอกว่าน่าจะเป็นอาทิตย์สุดท้ายแล้ว แล้วหลังจากนั้นทหารเพิ่นก็สิแยกหน่วย เขาเอิ้นอิหยังล่ะ แยกไปนั่นล่ะ จำแนกจำหน่ายออกไป คนละหม่องคนละบ่อนไปจั่งซั้นน่ะนะ เฮาก็สิเอาไปอย่างละเล็กละน้อย บ่ได้เอาไปหลายน่ะนะ เพราะว่าซอมเบิ่งสถานการณ์แล้ว ญาติน่าสิมาน้อยมื้อนี้ ก็เลยเอาไปพอประมาณ ขี้คร้านขนกลับน่ะนะ บ่แม่นหยังดอก ถึงเวลาเฮาสิไปแล้ว ประมาณ 9 โมงเช้าแล้ว เดี๋ยวตอนนี้อาบน้ำแต่งตัวแต่งหยังเรียบร้อย น้ำหวอดน้ำหวานเฮาก็ส่งถิ่มไว้ตั้งแต่มื้อ